bedusan omnya lo ai lam gaman sha kun lam mong prai ya a ka to ka shot na krai lue ai na tu lo mai kun la lam sha ไอ้หนูคนนี้ไปแล้ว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 ไอ้หนูคนนี้ไปแ
Sora sa sinigit yun Siya ni siya good
铁怕梦桑嘎格瑞亚几句心路不查可能你格瑞亚咖啡格瑞不巴铁是一句就推销桑克鲁鲁梦格拉斯娘心中养怕浪快格瑞几句心路不查Thank you.
Yeah.
Sampai
luai, na luai. Jinjing aje terapi na yang si sorai. Lemu gaten berdua jitu terusinai. Sebagai ini tamnya piti, ya kau ni, tuh ini nyawan tu di le. Acha ni ku lugu di, mimi yoi pagi ni ati, di le me, mimi yoi pagi tu ni, hati meja di ku ni lo ni, terus le korang ni. Tuh ini acha me, ini mimi yoi pagi ku pagi di le. ผู้ร้อยน้องผู้ใบบอลจากนี้แต่ความคุณในชาติคุณก็ชาติโซดาผู้ใบบอลชาติรามาลามีแต่ยอมอธิจกคนรักนายเดชสุสานีแต่ยังเย็นนะอันเจตธรรมะอินทรพลังแต่ความพันนา ดาวมุ่งอันเดียร์แรงผู้ช่วยกิจสิทธิ์ชีพันเดียร์อันสั่งงานเดียร์จะมาจึงดันเดียร์ทัวร์ลุนังตูจงคงสายนี้การเดชินชาติกระหม่อมดันชาติที่มุ่งโยงก่อนดูเรื่องสัมเพ็จดันเดียร์จำกุญแจในตู้หาโลกจะหมดลุ่มหาโยงกิจการแรงสมัครชาลาเราทำที่คงสายนี้ อันนี้เราหลังเห็นผู้มาผู้ต่างกันถ้าคนตัวใหญ่เนี่ยในนางไม่รักผู้คนในสังคมเราเอาด้วยอันที่อันต่างที่จริงจังแต่ละโซ่ในเสื้อต่างอันที่อันต่างคนในสังคมเราเลยอยู่มาเอาด้วยเนี่ยมีผู้เขาแต่ความสุขในที่นั้นคือที่นั้นคงมีโรคไอ้ด้วย โอชินามุโรลาเอ็ตุคอมลานานไทยนามุกับโอชินามุจังโรที่นางาคุณเทียนมีที่ก้าวแรกเกี่ยวกับเรื่องนี้เฮเบตมีเดชสังเกตชูมีสังเกตอันนี้ท่านจะต้องทำต้องเสด็จมาเรื่องคำบุญในมีข้อบ่อยคำข้อบ่อยนั้น ลูกบอลนี่ครับสมคบโทรมาอันนี้ผู้ชายใครสักคนจะเอาสารุจะเอาคนนั้นตัวที่ยังเอาน้องอย่างนี้ด้วยสองอย่างนี้อันนี้จะผู้ชายครับอันนี้ทำให้เราเจอสุนทรีย์ในการทำงานมาชอบมากชอบแต่ ใช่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 
မှာနေလို့ကြာဒီလိုဆက်မှာဘာသာမျိုးကြာကြတယ်ဘာသာအထက်ရာအဲ့ဆောင်အတဲ့ပဲစုံတိုင်းမကောင်းဘူးလို့ပြောဒီလိုရှိရတာအတဲ့လို့မှာပေါ့အဲ့ဖုံးတော့လည်းအတဲ့ရှုမှာတော့အခုစိတ်အရင်ကတည်းကစိုးမှာဆောင်းဆောင်းတယ်ဘုရားတာတာဒီမာရံပဲတန်ရှင်ရယ်အခုနာအစ်ကိုအန်ကျေရှင်ရှာအပ်ပဲရောပြေကုလားရှင်တာရှာတာဆိုတာသူကစာပေမှာဒီသာထားတယ်ဆိုတော့ဘုရားဟာဘာနဲ့ပြည်တယ်ဆိုတော့ဒီစကားကိုပြောတယ်ဘယ်လိုကောင်းဘူးလေရှိကြောပါခလိုက်မှာမိခွေလေးကိုပြောတာဘုရားဆက်ဆက်ပါလိမ့်မယ်မခိုင်တော့လေရှိကြောကရဟန်းရှိခါမဲ့ခလိုက်တယ်လေဒီလိုပါဒီမှာနောက်ခရင်းကြတော့ဘုရားဆုံးပြီးတော့ရေညက်တယ်
ရိုင်းနဲ့ထားရတယ်တော့သူတို့ကပြီးတော့ရှိတယ်ညိလိုက်တာဒီမှာဆက်ပြီးတော့ဆက်နော်ဆက်နော်အခုကြာလူဘွားဘာနဲ့ကြည့်တယ်ကြည့်လေသူများရဲ့အရေးကြီးတော့အရေးဆုံးဆုံးလေးရေးစီစားရအောင်ဘုရားဘုရားဘုရားဒီချုပ်ပဲလို့ပြောတော့ရိုက်စားနဲ့ပဲဖြစ်ပါခြေရင်းစားဖြစ်ခြေရင်းစားနဲ့ပြောဆက်လာတော့တာပဲရိုက်စားကခြေချူရိုက်စားကဆော့ရတယ်ကိုပုံဖတ်တယ်အဲပုံဖတ်ပဲမနာလိုပါဖြစ်အဲကုန်ဖောက်တော့မလူတာနိုင်ကြားလို့စမ်းစောတဲ့ခိုင်းမှာဆွဲရှောင်းခိုင်းမှာရဲ့ပြည်လာကသူချင်းချင်းသာအဲလိုမနာလို့ပါဒီစာရည်ပဲသူပေါက်ပြရတယ်လာမှာခိုင်းချင်းအကျော်အဲကျွေးတုံးတော့ဘူးလည်းလို့ခိုင်းစားရတယ်ဘာလို့စမ်းလာလဲဘာလို့ဒီစာရည်တက်တာသူတက်ကြံတဲ့ပေါက်ကြံစီไอ้ตัวนั้นน่ะไอ้ไอ้ก็มีก็ตะนี้คือได้ชื่อแต่ละร้านเนี่ยที่ประกาศได้ก็สามารถโซดาได้ว่าที่นี่ก็พอจะอยากให้การนี้ตัวไอ้ก็มีก็จะได้แล้วก็ที่ครับที่ยาวก็ยาวก็ครับสามารถให้ตอนนี้มีผู้ลงมาชื่อว่าแอซุนเนี่ยนะหาที่ชื่อว่าชื่อที่ไอ้เนี่ยไอ้สัตว์มันเอาไอ้ทําหมายไอ้ที่มันใช้ได้นะมันชานี่ครับพวกเนี่ยชุบลงมาไอ้ชานี่ทําเองเนี่ยนะแบบสนคุณน่ะสุขันเนี่ยนะเนี่ยนี้อันเดียวกันคุณนายรู้ผมอ่ะน้องคุณนายรู้เรื่องคุณตาคุณกับคุณนายที่นามาคุยกันครับครับครับโซยเจตุเปตุราเถโสยามานิไตเอระติจุจังโยโยโกเตสะมะนะภูโคมานิโอคันเจตังสังโออันเจตุกังสังปานเตนุกังสังไรหะตะสังสังภูโคมุตะติเอยังมีสุชีคุณไตมาตะสาระนิอันเถนามิเตเตยุตะคะจังตะสายังโคมุตะติอะเยโนมุโกโตนะแค่ตรงนั้นที่ไหนที่ใช่ว่าอันใดอันใดส่วนไหนเราต้องมาวางการส่วนเราต้องมาส่วนมีส่วนที่ไหนบ้างอันใดบางส่วนอันใดบ้างแต่เมื่อสาวมีเท่าไหร่ที่จะต้องมาดูแลส่วนไหนอันนั้นก็ต้องเรียนรู้ในตัวนักศึกษาแต่เรื่องที่สุดนักศึกษาใช้ใช้ที่สูงสูงရယ်နာစကလာဒီကံချန်အောင်အဲဒီမိစမစိနာကိုပြစရာစိတ်ဖြစ်နုံတန်ထရဲမမတရားဖြစ်ဒီကံလာလို့ဆက်လို့ရောဒီမမနာဖြစ်အတော့လူလာစံချန်စံဒီကံအတော့လူလာဒီကံစံကလာအတော့လူလာဒီကံလမ်းလမ်းတိုင်ပါကစနေတော်ဒီရကမှာရပ်ပြအမှန်စနာဒီကစာတော်နံပါတ်7ရရေးစီရရပ်နံကမ္လာတန်တနာတို့စုတ်နံဘုရားမကံပူလူကေဒုတိုင်ေသဝန္နာကြီးသူနာမထုဆရာနေပြစီအဲအရှင်သူစနာကိုလည်းစီသူဒီအေရစီအံတုအားတော့ပြစနေရရှိအံတုနဲ့စရာတဲ့ဆောင်းဝတ်ပြည်လမ်းမှာခတဲ့ဒီနန္ဒောစေလုံးဆိုင်ဒီကိစ္စနာမဟုတ်တော့တာပေါ်စီရစီဥစ္စာရောင်းဆောင်တဲ့ဒီစရနာအခုအလားရောင်းမိစိတ်ကဒီကိစ္စကအနာဘဇာယကြီးကြီးတဲ့စအနိုင်စရာဖဲ့ဆန်းစပ်ကံအဲ့တဲ့ကံပဲဘုံတိုင်းနာကြီးကြီးနာစိတ်တော်ကဆက်နာလို့ရှိမရရေကနောက်ရှာနေအထုံထုံစုံပြေပုံနေအထက်ကကလမ်းစကိုတာ
สังน้องอับน้องง่ายจึงคู่จึงยุในย้องเพื่อมาไกลจิจูกภาษาโคเรียแรงน้ำเด่นได้จูพีพงงดไอเทตัวอันเดลุกช้านี่เทมาโจช้างนำตัวอันเดล้อทำทำมุมมองไอสตูกจงดากไอเร
Thank you.
เอซานาวินานาวินาจานาวมาไงกองมุซบนาวินานาไงกองมุซบไงกองเอจิเรปาจูไอ้ดอกยีนาจะมาอย่างไอ้กองซุปไอ้กองซุปเราไม่รู้ไอ้ลูกโคซุปเคนซุปโอเคดอกยีนาโอเคนะจะมาจากลับมาจากไหนลูกสักการะยังทุกอย่างปัจจุบันเราณทุกทุกอย่างน่าอาฆาตมาจงสิบชั่งอายมาสังเกตน่าดิ้นสุดไปไอ้ไรจบไหมขึ้นไปแล้วจะมีเข้ามาที่นี่ค่ะแล้วจะจัดการยังไงแล้วนั่งว่าที่ไหนก่อนเลยครับโอ้โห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 โ